รัฐบาลคุมเข้มด่านนำเข้ามันสำปะหลังจาก สปป ลาว สี่ด่านในจังหวัดอุบลราชธานี จังหวัดเลย มุกดาหาร และกะบึงกาฬ พี่น้อง ป้องกันให้มันบ่มีคุณภาพทะลักเข้ามาในไทย เดี๋ยวจะส่งผลต่อพี่น้องเกษตรกรชาวไร่มัน มื้อนี้ราคาข้าวนาปี ปี 68/69 โซนจังหวัดอำนาจเจริญ ยิ่งเจริญพืชผล มื้อนี้รับซื้อข้าวใหม่ข้าวแห้งอยู่ที่ 16,416 บาท ข้าวเหนียว กข 11 บาท ตันละ 11,000 บาทต่อตัน กาฬสินธุ์มื้อนี้รับซื้อ 16,000 บาทต่อตัน ข้าวใหม่เด้อพี่น้อง ข้าวหอมมะลิ ส่วนข้าวเหนียว กข ข้าวใหม่กิโลกรัมละ 11 บาท ตันละ 11,000 บาทต่อตัน สุรินทร์มื้อนี้ราคาข้าวใหม่หน้าโรงสีศิริเลิศหิรัญ พี่น้อง มื้อนี้เพิ่นรับซื้ออยู่ที่ 16,000 บาทต่อตัน ข้าวใหม่ข้าวแห้งความชื้นบ่เกิน 15% ข้าวงามได้ราคาเต็ม เพิ่นว่า